ఇవాళ మనం వెజ్ అండ్ ఎగ్ సూప్ చేసుకుందాం. సో ఈ ప్రాసెస్ స్టార్ట్ చేసే ముందుగా ఏం చేయాలంటే, ముందుగా ఒక గిన్నె తీసుకొని దాంట్లో 3 కప్పులు వాటర్ వేసుకోవాలి. మనం చేసే ఎగ్ అండ్ వెజ్ సూప్కి ఇది బేస్ అనమాట. వెజిటేబుల్ స్టాక్ చేసుకుంటున్నాం. వెజిటేబుల్ స్టాక్ అంటే ఈ వాటర్ బాయిల్ అయినాక దాంట్లో వెజిటేబుల్స్ వేయడం. నేను క్యారెట్, స్ప్రింగ్ ఆనియన్స్, కొత్తిమీర, క్యాబేజ్ వేసాను. మళ్ళీ ఇంకో పొయ్యి మీద ఒక బౌల్ పెట్టుకొని దాంట్లో నూడిల్స్ కూడా బాయిల్ చేసుకుంటున్నాను. నూడిల్స్ అనేది ఆప్షనల్ అండి. బాయిల్ అయ్యే వెజిటేబుల్స్లో ఒక 1/2 స్పూన్ ఉప్పు వేస్తున్నా. వెజిటేబుల్స్ బాయిల్ అయినాక వాటిని వడగట్టుకుంటే ఇలా వస్తాయన్నమాట వాటర్. ఇదే వెజిటేబుల్ స్టాక్. నూడిల్స్ కూడా ఉడికిన తర్వాత వాటిని కూడా వడగట్టుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని దాంట్లో ఒక 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కాక ఇందులో వెజిటబుల్స్ని యాడ్ చేయాలి. పచ్చిమిరపకాయలు చాప్ చేసుకోవాలి. కొత్తిమీర, క్యారెట్, స్ప్రింగ్ ఆనియన్స్, క్యాబేజీ ఇవన్నిటిని వేడైన నూనెలో వేసుకోవాలి. వేసుకొని 2 నిమిషాలు తిప్పుకోవాలన్నమాట. కలుపుకున్న తర్వాత వీటిలో నేను అల్లం వెల్లుల్లి చిన్నగా ముక్కలు చేసుకున్న అల్లం వెల్లుల్లి కూడా వేస్తున్నా. వేసి వీటన్నిటిని ఒక 3 మినిట్స్ వరకు కలుపుకోవాలి. దీనిలో నేను ఒక ఎగ్ కూడా వేసాను. ఎగ్ అనేది ఆప్షనల్ అండి. అందరూ సూప్ లాస్ట్లో వేస్తారనమాట. నాకు ఎందుకో కొంచెం రా ఫ్లేవర్ ఉంటుందని నేను ముందే వేసి కుక్ చేస్తున్నా. ఇది మంచిగా డ్రైగా కుక్ అయినాక దీంట్లో ఒక 2 స్పూన్స్ థిక్ సోయా సాస్ యాడ్ చేస్తున్నా. ఇది ఓన్లీ ఒక కలర్ని ఇస్తుంది, మాంచో సూప్ లాగా. సో తర్వాత అది కొంచెం ఒక థిక్ అయిన తర్వాత వెజిటబుల్ స్టాక్ యాడ్ చేస్తాం. అదే మనం ప్రిపేర్ చేసుకున్న వెజిటబుల్ స్టాక్ని. తర్వాత దీన్ని మంచిగా కలుపుకోవాలి. చూసారా ఎంత పలుచగా ఉందో. సో దీన్ని థిక్ని చేయడానికి ఇందులో 2 చెంచాలు కార్న్ఫ్లవర్ వాటర్లో కలుపుకొని మంచిగా కలుపుకున్న తర్వాత బాగా బాయిల్ అవుతున్న ఈ సూప్లో వేసుకోవాలి. సూప్ని మంచిగా కలుపుకొని దీంట్లో ఒక 1/2 స్పూను పెప్పర్, మిరియాల పొడి, ఒక 1/2 స్పూను ఉప్పు టేస్ట్కి సరిపడేంత వేసుకోవాలి. తర్వాత ఫైనల్గా నూడిల్స్ వేసుకోవాలి. ఇలా బాయిల్ వస్తున్న ఒక 2 టైమ్స్ బాయిల్ వచ్చినాక దీన్ని ఒక బౌల్లో తీసుకొని సర్వ్ చేసుకోవచ్చు. సోయా సాస్, ఎగ్ ఆప్షనల్ అండి, లేకున్నా పర్వాలేదు. ఇందులో మనం మిరియాలు, అల్లం వేసాము కాబట్టి మన జలుబుకి వాటికి బాగుంటుంది అనమాట ఈ సీజనల్లో. థ్యాంక్ యూ.